วันตา น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอน ในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตน ทุกองค์ มา ณ โอกาสนี้ ขอเจริญสุขสวัสดีมายังป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย โยมป้อโยมแม่ ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่านที่ติดตามรับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณทางด้านอินเทอร์เน็ตไป ณ สถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ตลอดจนถึงคลื่นสีขาว คลื่นสีขาว ธรรมะชาวประชา ก็โดยความที่ได้เข้าลิงก์ส่งสัญญาณไป ก็ขอขอบคุณในความเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒน์วัฒนวิกรม มา ณ โอกาสนี้ โยมป้อโยมแม่ วันเวลาผ่านไป แล้วเป๋นสิ่งตี้เฮาบ่สามารถตี้จะหยุดยั้งได้ เหมือนดังสายน้ำตี้ไหลผ่านหมู่เฮาไปครั้งแล้วครั้งเล่า แต่ทุกสิ่งทุกอย่าง ถ้าเฮาบ่ได้สังเกต มันก็เหมือนสิ่งตี้ผ่านมาแล้วมันก็ผ่านไป วันนี้ 5 โมงแลง ตะวาก็ 5 โมงแลง แต่สิ่งตี้มันมีความแตกต่างกั๋นนั้นก็คืออารมณ์แห่งจิตใจ๋ของผู้คนเฮานั่นเอง เมื่อวานนี้เฮาคงมีความสุข เมื่อต๋อนนี้ถ้าเฮาได้ฟังน้ำฟังธรรมแล้ว เฮาก็เกิดความสุข แต่บางเวลาบางอารมณ์ เฮาก็มีความประสบแห่งความสุข หลายสิ่งหลายอย่าง และมีความทุกข์ สิ่งตี้มันเกิดขึ้น แต่สิ่งตี้คนเฮาบ่ปรารถนาหื้อมันเกิดขึ้น นั้นก็คือความพลัดพรากจากอันของเป๋นสิ่งตี้ฮัก จะเป๋นวัตถุสมบัติ จะเป๋นมนุษย์ผู้คน บุคคลอันเป๋นตี้ฮักก็ต๋าม แต่ทุกสิ่งทุกอย่างบนโลกใบนี้ เฮาบ่สามารถตี้จะกำหนดกฎเก๋ณฑ์บังคับบัญชามันได้ วันนี้ก็เป๋นสิ่งตี้ก็จะได้อู้จ๋า ภาษาสัพเพเหระ เป๋นคติธรรม หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น ศรัทธาญาติโยม วันนี้จะตั้งหัวข้อในเรื่องเกี่ยวกับคำว่า เฮาหันเปิ้นเป๋นอย่างนั้น แต่เฮาจะไปเป๋นอย่างเปิ้น นี้ก็หมายถึงคำว่าเป๋นสิ่งตี้ผู้คนเฮาทั้งหลาย บางสิ่งบางอย่างนั้น คนเฮาหัน อย่างเช่น เฮาหันบุคคลผู้มีความทุจริตทางด้านก๋าย เป๋นนักเลง นักเลงสุรา นักเลงมีความกร่าง เป๋นคนเจ้าอารมณ์ต่างๆ นานา คือหมายถึงกำว่าเป๋นคนบ่ดี เป๋นคนอันธพาล เถิงเฮาหัน แต่เฮาอย่าเป๋นอย่างเขา อันนี้เป๋นหัวใจ๋อยู่อย่างนึ่ง โยมป้อโยมแม่ เพราะว่าเฮาก็บ่เหมือนเขา เขานั้นเล่าก็บ่เหมือนเฮา เป๋นสิ่งตี้เฮาจะหันได้ว่าผู้คนเฮานั้นเกิดมาเหมือนกั๋น มีนักวิทยาศาสตร์ได้บอกว่า สิ่งตี้คนเฮานั้นมีเหมือนกั๋น แต่สิ่งตี้เฮาจดจ๋ำมันมีความแตกต่างกั๋น ตี้เฮาฮ้องเขาว่าจิต ตี้เฮาฮ้องว่าจิตใจ๋ บางคนบางท่านเขาบอกว่า ใจ๋ก็คือหมายถึงเขาว่าเนื้อตี้เป๋นก้อนเป๋นรูป เปิ้นฮ้องว่ารูป เหมือนกับรูปวงรี ตี้เป๋นหัวใจ๋ของเฮาอยู่ในร่างกายของคนเฮา แล้วเฮาก็มีสมอง แล้วจิตนี่มันไปอยู่ตี้ไหนกั๋นแน่ ศรัทธาญาติโยมตังหลาย ในพระพุทธศาสนาได้บอกว่าจิต จิตใจ๋ตี้เฮามีความเข้าใจ๋กั๋น แท้ตี้จริงก็คือเป๋นความ เปิ้นฮ้องว่าเป๋นสิ่งตี้เป๋นนามธรรม เป๋นสิ่งตี้เฮานั้นบ่หัน แล้วหัวใจ๋กับสมองเล่า มันคืออะหยัง บางคนก็ตั้งกำถาม แต่ในวัตถุสิ่งของตี้จะเป๋นหัวใจ๋และมันสมองของคนเฮานั้นก็ต๋าม แต่สิ่งตี้บางครั้งบางคราว หมู่นักวิทยาศาสตร์ว่า ก๋านกระทำในสิ่งตี้เหล่านี้ มันมาจากสมอง หรือเครื่องจักรในร่างกายของคนเฮานั้นทำงาน ก็คือหัวใจ๋ มีหน้าตี้ฟอกเลือดตี้ไปสู่เลี้ยงร่างกายของเฮา จะเป๋นตับไต ตลอดจ๋นเถิงสมองของเฮา ปอดก็ต๋าม ศรัทธาญาติโยมตังหลาย ในสิ่งเหล่านี้นักวิทยาศาสตร์ว่ามันเป๋นอัตต๋าบ่ใจ้กา แท้ตี้จริงแล้ว ตางพระพุทธศาสนาก็ได้บอกว่า ถ้าว่ามันเป๋นอัตต๋า ถ้าว่าร่างกายมันสมองและจิตใจ๋ของตี้มันอยู่ในร่างกายของคนเฮา จะเป๋นปอด เป๋นม้าม เป๋นไต ไส้พุง อะหยังก็ต๋าม เฮาก็สามารถตี้จะต้องสั่งก๋านมันได้ แต่ผู้คนตี้เกิดมา คนเหมือนกั๋น มี 32 ประก๋านเหมือนกั๋น แต่บางครั้งบางคราว บางคนก็เกิดมาพิก๋าน เพราะอะหยังเล่า ก็เพราะว่าในสิ่งเหล่านี้นักวิทยาศาสตร์นั้นบ่สามารถตี้จะตอบได้ ก็ตอบว่า ยีนของคนเฮานั้นมันแตกต่างกั๋น อย่างนี้เป๋นต้น แล้วภาษาในแห่งพระพุทธศาสนาก็บอกว่า ถ้าว่าจีวิตของคนเฮานั้นเป๋นอัตต๋า หรือว่าเป๋นตั๋วตน หรือว่าเป๋นของเฮา เฮาก็จะต้องบังคับบัญชาร่างกายของคนเฮานี้ได้ ทุกสิ่งทุกอย่าง เฮาจะบังคับบัญชาร่างกายของคนเฮานั้นสั่งหื้อมันว่า อย่าแก่ อย่าเจ็บ อย่าเป๋น อย่าต๋าย อย่างนี้เฮาก็จะต้องสั่งได้ แต่ในสิ่งเหล่านี้เฮาก็บ่สามารถตี้จะสั่งได้ โยมป้อโยมแม่เฮาก็ลองดูสังเกตแห่งกำว่าสันตติ ความต่อเนื่อง ความแตกดับต่อเนื่อง ตี้เป๋นภาษาอภิธรรม เรียกว่าจิตเจตสิก รูปจิตเจตสิก ซึ่งมีอยู่สามส่วน ส่วนรูปก็คือรูปในทั่วไป ตี้เฮาหัน รูปมนุษย์ของคนเฮา แล้วทำไมเรียกว่าผู้ชายและผู้หญิง ตี้เฮาเรียกว่าผู้ชายและผู้หญิง ก็เพราะว่าความสมมุติหื้อเป๋นผู้หญิงและผู้ชาย ต่อมาก็ยังแยกแยะไปแหม แต่ถ้าว่าผู้ชายมีพฤติกรรมเหมือนดั่งผู้หญิง เฮาก็เรียกว่ากะเทย ถ้าผู้หญิงมีความประพฤติเยี่ยงอย่างผู้ชาย เฮาก็เรียกว่าทอม ผู้ชายมีจิตใจ๋กึ่งกลางระหว่างผู้หญิงและผู้ชาย เฮาก็บอกว่าเป๋นเก้งเป๋นกวางต่างๆ นานา นี่ก็คือเป๋นสิ่งตี้เฮานั้นหันได้ว่า โลกนี้มันเป๋นสมมุติสัจจะนั้นเกิดขึ้น แต่ถ้าว่าร่างกายของคนเฮาเป๋นอัตตา เป๋นของเฮาอย่างแท้จริง เฮาก็จะต้องสั่งว่าห้ามต๋ายนะ ให้อยู่อายุยืนยาวหมื่นหมื่นปี๋ หมื่นหมื่นปี๋ แต่ก็บ่สามารถตี้จะสั่งก๋านมันได้ แต่กำสิ่งเหล่านี้ตี้เป๋นกำอวยพร มันเป๋นเพียงสิ่งตี้เฮาให้ก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเกิดขึ้น อันนี้แหละโยมป้อโยมแม่ เฮาก็เรียกว่า สิ่งตี้คนเฮาเกิดมามีความแตกต่างกั๋น บางคนก็มีผญาปัญญา เตี้ยมแซว จ๋ำจดจ๋ำเฮียนอะหยังนั้นก็ได้ แต่ก็มีความพฤติทางด้านตี้บ่ดี ข้าถามว่าบุคคลคนนี้ถือว่าเป๋นบุคคลตี้มีปัญญาและฉลาด เพราะว่ามีบุญเก่านั้นเกิดขึ้นมา แต่เกิดมาในชาตินี้ได้เกิดแห่งความประมาท บ่ได้สั่งสมบุญใหม่ แต่สั่งสมกรรมตี้บ่ดีหื้อกับต๋นตั๋วของเฮานี้เอง แต่ถ้าว่าบางคนเกิดมาแสนอาภัพ เพราะว่าในอดีตชาตินั้นบางครั้งบางคราวได้เกิดแห่งความเบียดเบียนสัตว์อื่น ได้ทรมานต่างๆ นานา เกิดมาในชาตินี้มีอายุสั้นหมิ่นต๋ายไป ก็เพราะว่าอะหยังเล่า ก็เพราะว่าในอดีตชาติได้ทำสิ่งตี้บ่ดีไว้ มาเกิดมาในชาตินี้อายุก็บ่ยืนยาว แต่บางคนเกิดมาในชาตินี้ถึงมีฐานะยากจน แต่มีความตั้งอยู่ด้วยสติว่า ในอดีตชาติเฮาบ่ได้หื้อกิ๋นหื้อตาน เฮาเกิดมาในชาตินี้ เฮาก็บ่มีเงินมีทอง บ่มีตี้อยู่อาศัย เพราะว่าเฮาบ่ได้สั่งสมทรัพย์ สิ่งตี้ในอดีตชาติเกิดขึ้นมา ในชาตินี้จะตั้งจิตตั้งใจ๋ในก๋านหื้อทานรักษาศีล ประพฤติปฏิบัติธรรม จะเป๋นคนดีของครอบครัวและเป๋นคนดีของสังคม อย่างนี้ก็ถือว่าเดินทางมาด้วยแห่งความสว่างนั้นเกิดขึ้น ก็ต้องปิ๊ก เดินทางมามืด ต้องกลับไปแบบสว่าง ผลบุญนี้มันก็บ่สามารถตี้จะสูญหายไปไหนนั้นได้ ต่อมาโยมป้อโยมแม่ ตี้ตุ๊เจ้าได้อู้ว่า เฮาหันเปิ้นจะไปเป๋นอย่างเปิ้น ในสิ่งตี้นี้เฮาจะหันแหมประก๋านนึ่ง บางคนบางท่านนั้น เฮาจิตใจ๋ของผู้คนเฮานี่ เฮาบ่หันตั๋วเก่า แต่เฮาหันคนอื่น บางครั้งบางคราว เฮาไปบอกคนอื่น บอกว่ากิ๋นหยังเหล้าเสีย หยังเหล้าเต๊อะ บ่ดี เยียะอย่างอั้นบ่ดี ในสิ่งเหล่านี้จิตใจ๋ของผู้คนเฮานี้มันมีความบ่เหมือนกั๋นนั่นเอง ในสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า จิตใจ๋ของคนเฮานี้บ่ชอบในก๋าน เปิ้นฮ้องว่าขัดใจ๋ หรือในสิ่งตี้มันบ่ถูกต้องต๋ามอกต๋ามใจ๋มี ถ้าใผมาฝืนกำอู้กำจ๋า มาฝืนความกึ๊ด บ่หันต๋ามความกึ๊ดของตนเอง แล้วเฮาก็จะเกิดแห่งความกดดัน และเฮาก็จะเกิดแห่งความเครียด แต่ถ้าว่าบุคคลใดตี้หมั่นฝึก หมั่นพิจารณา มีโยโสมนสิการ หมั่นประพฤติปฏิบัติธรรม หมั่นอบรมจิตใจ๋ของคนเฮา อบรมความกึ๊ดของเฮาในตางตี้ถูกต้อง ก็จะทำในสิ่งเหล่านี้จะหันได้ว่า เฮาก็บ่เหมือนเปิ้น เปิ้นก็บ่เหมือนเฮา เฮาก็บ่กึ๊ดเหมือนเปิ้น เปิ้นก็บ่สามารถตี้จะกึ๊ดเหมือนเฮานั้นได้ เพราะว่ามันเป๋นของใผของมันนั้นเอง ถ้าป้อหนานสายัณมาแล้วก็โทรมาแหย่กำเด้อ โยมป้อโยมแม่ ในสิ่งเหล่านี้เนี่ย ในก๋านตี้คนเฮานั้นค้นหาแห่งปรัชญา ค้นหาแห่งสัจธรรมแห่งชีวิต ครั้งพุทธกาล ก่อนพระพุทธกาลก็เช่นเดียวกั๋น ในแต่ละยุคของผู้คนเฮานั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่า มีขาดแห่งความตี้พึ่งทางด้านจิตใจ๋ของผู้คนเฮา ในสิ่งตี้ประก๋านแรกตี้เฮานับถือเป๋นศาสนา ยุคประก๋านแรกก็โดยความมโนกึ๊ดหรือว่าจิตสำนึกของผู้คนเฮา เฮาก็ไปหันเหตุก๋ารณ์แห่งโลกแห่งธรรมชาติบนโลกใบนี้ จะเป๋นแผ่นดินไหว น้ำท่วม อุทกภัย วาตภัย อัคคีภัย ต่างๆ นานา เฮาก็เกิดความกั๋วนั่นเอง นี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งตี้ผู้คนเฮานั้นมาบนโลกใบนี้ เฮาตั้งอยู่ในความกั๋ว เฮากั๋วไปต่างๆ นานาเกิดขึ้น กั๋วว่าเฮานั้นจะกั๋วว่าบ่มีเงิน บ่มีทอง บ่มีทรัพย์สินสมบัติ บ่มีกิ๋น บ่มี เปิ้นฮ้องว่าบ่มีสามีภรรยา หรือเฮากั๋วว่าคนอื่นนั้นบ่ฮักเฮา เฮา สิ่งตี้คนเฮากั๋วตี้สุดนั้นก็คือเกิดขึ้นได้ แล้วความต๋ายคือความเปลี่ยนแปลงประก๋านใดเล่า เฮาก็ลองมาสังเกตวิถีชีวิตของคนเฮา มันเปลี่ยนแปลงไปทุกวันทุกวัน โยมป้อโยมแม่ เฮาก็จะหันได้ว่าความเป๋นหนุ่มเป๋นสาวของคนเฮานั้นมันหายไปทีละเล็กทีละน้อย อย่างเฮา คนเฮานั้นบ่ฮู้ตั๋วนั่นเอง ในสิ่งเหล่านี้เนี่ย โยมป้อโยมแม่ ถ้าเฮาลองพิจารณา เปิ้นฮ้องว่า ศัตรูแห่งพรหมจรรย์ สตรีและสตางค์ โยมป้อโยมแม่ เฮาก็จะหันกั๋นได้ว่าพระสงฆ์องค์เจ้าบางต๋นบางองค์ ประพฤติปฏิบัติธรรม แต่มีสิ่งตี้มาลองจิตลองใจ๋ ว่าเฮาจะชนะในสิ่งเหล่านั้นได้หรือไม่ อย่างเช่น ถ้าว่ามีแม่ญิงสาววัยแรกรุ่น โดยความกึ๊ดเมื่อยามหนุ่ม อันนี้ของตุ๊เจ้า เฮาบ่ต้องไปอู้เถิงคนอื่นเนาะ ถ้าเฮาอู้ไปแล้วเนี่ย ความเป๋นวัยรุ่น ในเป๋นความสามเณร มันก็มีจิตใจ๋ตี้มีความกึ๊ดทางด้านราคะเหมือนกั๋น ศรัทธาญาติโยมตังหลาย แล้วก็เป๋นสิ่งตี้บางครั้งบางคราว บุญญาวาสนาในบุญพระเหลือของเฮานั้นบ่หมด ในสิ่งเหล่านี้เฮาจะหันได้ว่า จะลองสังเกตวิถีชีวิตตุ๊เจ้าบางครั้งบางคราวก็นั่งผ่อชีวิตของตั๋วเองตั้งแต่ความเป๋นละอ่อนเป๋นต้นมา วันนี้จะเป๋นเรื่องเล่าประวัติของต๋นตั๋วตุ๊เจ้าก็ว่าได้ โยมป้อโยมแม่ ยังประวัติของต๋นตั๋วตุ๊เจ้าเกยอู้ไว้ครั้งนึ่ง ก็มักหลายปี๋มาแล้ว วันนี้ก็จะอู้เพิ่มเติมหื้อมีสาระธรรม หื้อโยมป้อโยมแม่จะหันแห่งความเปลี่ยนแปลง ความเปลี่ยนแปลงจากละอ่อนคนนึ่ง ตี้เป๋นลูกคนยากคนจ๋น ได้ไปเฝ้านาเยียะนาผ่าเปิ้น ชีวิตของละอ่อนคนนี้เนี่ย ก็เป๋นชีวิตตี้มีผ่านความเป๋นความต๋ายมาหลายครั้งหลายคราวตวยกั๋น ครั้งเมื่ออายุประมาณสัก 2 ขวบ อันนี้ต๋ามป้อแม่ได้อู้หื้อฟัง ตุ๊เจ้าจ๋ำความบ่ได้ ป้อแม่ก็บอกว่าตกข่ม แล้วก๋านตกข่ม แล้วก็เอามือข้างนึ่งไปโดนสายไฟตี้เปิ้นดังไฟหิงกั๋น ก็ตกข่ม ต่อมาศรัทธาญาติโยมตังหลาย เมื่อประมาณสัก 3 ขวบ 4 ขวบ อันนี้จ๋ำความได้ ก็คือหันอ้าย และอ้ายก็ปาไปในต้าน้ำ อ้ายเพื่อจะไปซักผ้า ในช่วงนั้นเนี่ย น้ำหลากนอง นี่คือแม่น้ำปิง แล้วก็ทีนี้เนี่ย หันบุคคลเปิ้นมาช็อตป๋า แล้วก็เปิ้นช็อตป๋าผ่านไป แต่ละอ่อนคนนั้นก็ได้โดดลงแม่น้ำ แล้วก็มีอ้ายได้ดำลงไปเอาขึ้นมา อันนี้ก็คือเหตุก๋ารณ์แห่งความเป๋นละอ่อนนั้นเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ละอ่อนคนนี้ก็ยังมีน้องแหมคนนึ่ง ตี้ได้คลอดออกมา ก็ได้อยู่ตวยกั๋นอย่างมีความสุขเกิดขึ้น ในแห่งความว่าครอบครัวตี้ป้อแม่นั้นมีลูกมาก จ๋ำนวนหกคนตวยกั๋น ศรัทธาญาติโยมตังหลาย ด้วยความฐานะยากจ๋นอดมื้อกิ๋นมื้อ แต่มันก็มีความสุข เพราะว่าอยู่พร้อมเพรียงกั๋น ป้อแม่แม่นั้นหม่าข้าววัน 6 ลิตร และก็เป๋นสิ่งตี้จะหันได้ว่า ป้อแม่นั้นสามารถตี้จะเลี้ยงลูกตึงหกคนนั้นหื้อมีความเจริญเติบโตใหญ่ขึ้นได้ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เพราะว่าบ้านของเด็กชายคนนี้อยู่ห่างจากหมู่บ้านไปแหม 1 กิโล เพราะว่าอยู่ตี้ทุ่งนา เพราะว่าเยียะนาผาเปิ้น พอเวลาในสิ่งตี้ผู้คนเฮาจะ เวลามันผ่านไป ละอ่อนคนนี้ก็เจริญเติบโตเกิดขึ้น ในยุคนั้นสมัยนั้นก็มีทีวีในหมู่บ้านเพียงแค่บ่กี่หลังคา ประมาณสองหลังคา ตี้ห่างไก๋ ก็ได้หันว่าละอ่อนคนนี้ก็ได้ฮักน้อง เพราะว่าบ่มีเปื้อนเล่น ก็ได้เอาน้องนั้นขี่หลังเกาะก้อง ขึ้นมาผ่อทีวี ในเรื่องมาเปิ้นฮ้องว่า มณีแดง เจ็ดยอดกุมาร ขวัญฟ้าหน้าดำ แล้วก็เป๋นสิ่งตี้จะหันได้เวลาผ่านไป จ๋นเถิงจบอยู่โรงเรียนจั๊น ป.6 ประถมศึกษา เมื่อก่อนๆ มานั้นบ่มีใจ๋แว่ในเรื่องศาสนา พระพุทธศาสนามากสักเต้าใด แต่ด้วยความบ่ฮู้ ในโรงเรียนนั้นมีเก๊าหมามุดหรือว่าบ่าก้วยก๋าต๋นนึ่ง แล้วทีนี้มีเปื้อนเป๋นขะโยม ศรัทธาญาติโยมตังหลาย ก็บ่มีจิตใจ๋ตี้จะเข้ามาบวช แล้ววันเวลาผ่านไปใก้เถิงจะจบ ป.6 ประถม 6 พอดี บังเอิญคนข้างบ้านนั้นไปบวชแก้บน และก็ได้ชักชวนละอ่อนคนนี้ ละอ่อนคนนี้ก็ได้มีจิตใจ๋ตกในวัดในวา มีจิตใจ๋ตกในพระพุทธศาสนาเกิดขึ้น เมื่อมีจิตใจ๋แล้วตกอยู่ในพระพุทธศาสนาแล้วก็เดินต๋ามไป แล้วไปขออนุญาตยังป้อแม่ ส่วนแม่นั้นก็บอกว่า เมื่อไปบวชแล้ว ใผจะมาตักน้ำตักท่า ซึ่งเฮานั้นเป๋นลูกถัดหล้า ก็คือมีน้องแหมคนเป๋นน้องหล้า ก็ยังบ่แข็งแรงสักเต้าใด แต่ป้อนั้นก็บอกว่า ไปเลย ไปอยู่วัดอยู่วา อยากจะมีผญาปัญญา ไปวัดไปวา ไปเลย ตั้งแต่วันนั้นเป๋นต้นมา ละอ่อนคนนี้ก็ได้บรรพชาเป๋นสามเณร เมื่อ 2532 เมื่อได้บวชเป๋นสามเณรแล้ว อยู่วัดตี้บ้านเกิดได้อยู่ 2 ปี๋นี้เอง ศรัทธาญาติโยม แต่ระหว่างใน 2 ปี๋นี้ มีอยู่วันนึ่ง เณรคนนี้ก็ขึ้นแป๋งลำโพง ลำโพงตกใส่หัว ศรัทธาญาติโยมตังหลาย แล้วก็บ่ฮู้ตั๋วเองว่าหัวแตกมากน้อยสักขนาดไหน แล้วก็ได้ลงมาเลือดไหลออก ก็ไปโฮงบาล วันเวลาผ่านมา ศรัทธาญาติโยมตังหลาย เปื้อนตี้บวชกั๋นอยู่สามคน สองคนนั้นในปี๋ตี้สามเขาก็สึกไป เมื่อเขาสึกไปแล้ว เณรกับคนเฒ่าอยู่ตวยกั๋น มันก็เกิดความว้าเหว่ เพราะว่ามันบ่มีเปื้อนเล่น เมื่อบ่มีเปื้อนเล่น เณรต๋นนี้ก็ได้ฮบสึก บุญดีเจ้าอาวาสก็บอกว่า มาบีบแข้งบีบขาหื้อตุ๊ป้อกำ ตุ๊ป้อก็ได้อู้ได้จ๋า แล้วเณรนี้ก็ด้วยความตี้บ่มีเปื้อน พระก็เป๋นวัยรุ่นโดย เป๋นวัยตี้หัวเลี้ยวหัวต่อในความเปลี่ยนแปลง ก็บอกว่า หลวงพ่อ ผมขอสึกละ หลวงพ่อก็บอกว่า สึกแล้วจะไปเยียะหยัง มันก็ฉุดรั้งความกึ๊ดของคนเฮานั้นเกิดขึ้นมา คนเฮาจะทำอะหยังก็ต๋าม ในสิ่งตี้มันอยากจะทำ มันอ้างสะปะว่าอ้าง อ้างนี่อ้างหั้น ว่าสึกไปแล้วจะไปเฮียนหนังสือ เมื่อหลวงพ่อได้ยินประการเช่นนั้น ก็บอกว่ามีลูกเป๋นอาจ๋ารย์ใหญ่อยู่ตี้วัดพุทธบาทตากผ้า โดยความเป๋นละอ่อนเณรบ้านนอก กั๋วหลง ก็ได้ขึ้นรถเมล์ฮอด ขึ้นมาก็ได้ถามคนขับรถเมล์บอกว่า เฮาไปจอดตี้ไหนนี่ ไปจอดจ๊างเผือก อ๋อ ปอดีกับรถลำปูนมีหั้นพอดี ก็เลยนั่งรถมา ปอเถิงต๋อน 11 โมง บ่กิ๋นข้าวกิ๋นน้ำกั๋วหลง ก็ขึ้นรถเมล์ลำปูน เมื่อมาเถิงรถเมล์ลำปูน ลงแล้วก็จ๋ำได้ว่า รถประจ๋ำตางของอำเภอป่าซาง ก็อยู่ใก้ๆ กั๋น แล้วก็บอกหื้อรถประจ๋ำตางบอกว่า ส่งตี้วัดพุทธบาทตากผ้าตวย เมื่อไปเถิงวัดพุทธบาทตากผ้า ก็ด้วยความตี้เป๋นเณรก็ได้เข้าไปกราบยังต้านอาจ๋ารย์ ต๋อนนั้นก็คือเป๋นมหาชวลิต ฉายาอะหยังไปลืมไปละ ฉายาครูบาอาจ๋ารย์ของตนเอง ศรัทธาญาติโยมตังหลาย แล้วจีวิตมันก็ผกผัน เอาแน่นอนนั้นบ่ได้ เมื่ออยู่พระพุทธบาทตากผ้า 34 35 36 แล้วมักอั้นตุ๊ลุงแสวงก็ซึ่งเป๋นศิษย์เก่าพุทธบาทตากผ้า มาอยู่จอมปอ จอมตอง ตี้วัดหลวง อยากตี้จะได้พระเณรมาสร้างบุญญาบารมีหื้อกับหลวงปู่ ในก๋านเฮียนบาลี ศรัทธาญาติโยมตังหลาย ได้มาเฮียนอยู่วัดพระธาตุศรีจอมตอง ก็ได้อยู่ 2 ปี๋ป๋าย และในจีวิตแห่งความ จากตี้ว่าอยากจะเฮียนปริยัติสามัญนั้นก็คือมัธยม บังเอิญวัดเชตุพนนั้นมีหลักสูตรผู้ตี้เฮียนจบเป๋นมหาปริญญา มีก๋านเฮียนพิเศษหลักสูตร 2 ปี๋ หลักสูตร 2 ปี๋ ศรัทธาญาติโยมตังหลาย ปี๋ 38 39 เมื่อจบ ม.6 ต๋อนนั้นก็ย้ายมาอยู่ตี้ห้วยเกี๋ยงแล้ว ศรัทธาญาติโยมตังหลาย แล้วทีนี้เนี่ย เมื่อจบ ม.6 ก็ตั้งใจ๋ว่าอยากจะสึกเกมละ อันนี้เฮาจะหันได้ว่ามารมาผจญ มันอยากจะสึกเกมแล้ว แล้วทีนี้เนี่ย ก่อนตี้จะสึกก็ได้ตั้งกำถามเอง อ้าว แล้วใผจะส่งเจ้าเฮียนเล่า ป้อแม่ก็บ่ใจ้มีเงินมีทอง ป้อก็ต๋ายละตั้งแต่บวชเป๋นเณรได้ 2 ปี๋ เหลือก็แม่ แม่ก็ยังมีภาระตี้จะเลี้ยงน้องอยู่ เพราะว่าตางอ้ายเขาก็ไปมีครอบครัวหลายคน ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้เฮาหันแหมประก๋านนึ่ง โอ้ เฮียนมหาลัยก่อน มหาวิทยาสงฆ์ มมล. ศรัทธาญาติโยมตังหลาย จบมหาวิทยาลัย บอกว่า ถ้าจบแล้วจะไปเป๋นครู เมื่อจบก๋านศึกษาปริญญาตรีแล้ว อันตั้งใจ๋ตี้จะสึกนั้น แล้วก็หันมาผ่อเณรตี้เฮาบวชยังน้อยอยู่ มองต๋ามองๆ แมงๆ เฮาสึกไป แล้วเณรก่ำลังมีอนาคต ถ้าเฮาสึกไปนี่ก็เป๋นคนตี้มีความเห็นแก่ตั๋ว อยู่ต่อมาต่อมา ศรัทธาญาติโยมตังหลาย เณรก็อยู่ตวยตลอดจ๋นเถิงในปัจจุบัน นี่ก็เป๋นสิ่งตี้จะหันแหมประก๋านนึ่ง ในก๋านตี้ว่าตุ๊เจ้าต๋นนี้ก็ได้มีความประมาท ในก๋านขบก๋านฉันก็มีน้ำหนักเพิ่มขึ้น เพิ่มขึ้น มีไขมันเบาหวาน บางครั้งบางคราว อสม. มาวัดความดัน เปิ้นบอกว่าความดันสูง ตุ๊เจ้าไปหาหมอเสีย เฮาก็บอกว่า โดยความตี้คนเฮานั้นมีความดื้อรั้น บอกว่าบ่ไป ต๋อนสุดท้ายมันก็ก่อหื้อเกิดแห่งคำว่า โรคขาดเลือดไปเลี้ยงหัวใจ๋ ก๋ายเป๋นโรคหัวใจ๋ แล้วมันก็ไปแตกตี้ลิ้นหัวใจ๋ นี้ก็เป๋นสิ่งตี้จะหันได้ว่า ตี้ตุ๊เจ้ายกตั๋วอย่างเอาตั๋วอาตมาขึ้นเป๋นตั๋วอย่างเล่าหื้อฟังในประวัติ ก็จะหันได้ว่าชีวิตของคนเฮานี้มีความเปลี่ยนแปลงไปอยู่ตลอดเวลาเกิดขึ้น และความคิดของผู้คนเฮาก็มีความเปลี่ยนแปลงอยู่สม่ำเสมอนี้เอง อะหยังเล่า ตี้เฮาจะหันได้ว่า ชีวิตของคนเฮาเนี่ย เฮาเกิดมาแล้วเฮาแสวงหาทรัพย์กั๋น เพื่อตี้ความอยู่รอด เพื่อความมั่งมีสีสุข เพื่อความสะดวกสบาย ในก๋านตี้เฮามีชีวิตอยู่ แต่สิ่งเหล่านี้เนี่ย เฮาจะหันว่าคนใดมีทรัพย์สินเงินทอง มักเป๋นเศรษฐี มักมีใจ๊จ่าย เฮาก็จะหันกั๋นได้ว่า มันก็เป๋นสิ่งตี้อำนวยความสะดวกสบายนั้นเกิดขึ้นได้ แต่ผู้คนเฮาถ้ามีความโลภมาก แล้วก็เป๋นสิ่งตี้จะหันได้ว่า ในแต่ละวันถ้าว่าทรัพย์สินเงินทอง ยอดเงินบ่เข้าอย่างบริษัท หรือว่าเกิดแห่งความล้มเหลว แล้วก็เป๋นสิ่งตี้คนเฮานั้นจะเกิดแห่งความตุ๊กข์ บุคคลตี้เป๋นเศรษฐีคหบดีประก๋านเช่นนี้ ก็ถือว่ายังเป๋นคนตุ๊กข์ ยังเป๋นคนจ๋นอยู่เสมอ อันนี้ก็คือในเรื่องแห่งกำว่าทรัพย์ภายนอก เฮาจะหันว่าทรัพย์ภายนอกมันอำนวยความสะดวกสบายหื้อเฮาทุกสิ่งทุกอย่าง ถ้ามันมี แต่ถ้าว่าบ่มี มันก็ก่อเกิดหื้อความในก๋านในสิ่งตี้เฮากึ๊ด แต่เฮาบ่สามารถตี้จะกระทำสำเร็จนั้นได้บางสิ่งบางอย่าง แต่สิ่งตี้คนเฮานั้นจะหันได้ว่า ทำไมผู้คนเฮาต้องทำบุญกุศล ต้องสร้างสิ่งตี้มันเป๋นบุญกุศล ตี้มันจะเป๋นอริยทรัพย์ เสบียงทรัพย์ ตี้เฮาจะนำไปในภพภูมิข้างหน้า หรือว่าในชาตินี้ก็ต๋าม เพราะอะหยังเล่า ก็เพราะเพื่อความสะดวกสบาย เป๋นหลักประกั๋น เวลาเฮานั้นได้ต๋ายจากโลกนี้ไป บุญกุศลนี้แหละ ตี้มันจะนำพาเฮาไป อำนวยความสะดวกสบาย เฮาจะไปตี้ไหน ก็ด้วยผละบุญกุศลตี้เฮาสั่งสม แต่ผู้คนเฮานั้นบางครั้งบางคราว มีทรัพย์สินเงินทองอยู่มากมาย แต่มีความตระหนี่ถี่เหนียว เพราะว่าบ่ชอบกิ๋นชอบตาน จะกิ๋นก็เสียดาย จะตานก็โก๋เสี้ยง แล้วอะหยังเล่า อะหยังเล่า ศรัทธาญาติโยมตังหลาย ทรัพย์สินสมบัติอันมีภายนอก มันก็จะต้องตกเป๋นคนอื่นไป แต่ทรัพย์ตี้จะติดจิตใจ๋ของเฮาไปตลอดกาล นั้นก็คือบุญกุศล แต่ถ้าว่าเฮาบ่ได้ทำ ยามเมื่อเป๋นชีวิตเป๋นมนุษย์เป๋นคหบดีมีเงินอยู่มากมาย แต่เฮาบ่ทำบุญกิ๋นตาน บ่จ้วยเหลือสังคมอะหยังสักอย่าง แล้วเฮาก็จะหันได้ว่าเมื่อต๋ายลงไป มันอุปมาก็เหมือนดั่งคนจ๋น กึ๊ดได้แต่ทำไม่ได้ มันก็จะนำพาเฮาไปตกระกำลำบากต่างๆ นานานั้นเกิดขึ้น ชีวิตของคนเฮาเกิดมาบนโลกนี้มีเวลาจ๋ำกัด มีเวลาจ๋ำกัดก็คือหมายถึงกำว่า บางคนก็อยู่ได้หลายหมื่นวัน บ่มีใผเถิงแสนสักคน ศรัทธาญาติโยมตังหลาย เฮาก็ลองกึ๊ดพิจารณาดูว่า เฮาได้ทำอะหยังกับหื้อจิตใจ๋ของเฮานั้นพ่อง จิตวิญญาณของเฮานั้นพ่อง ถ้าเฮาได้หื้อสิ่งตี้บุคคลอื่นหันแล้ว ได้ประโยชนะ ได้ผลประโยชน์ ได้ความจ้วยเหลือ เมื่อเขาได้แล้ว เฮาหันความปลื้มปีติยินดีในสิ่งตี้เขาได้ จิตใจ๋ของเฮานั้นก็มีความปราโมทย์ยินดีเกิดขึ้น ต่างๆ นานา นี่เป๋นสิ่งตี้โยมป้อโยมแม่นั้น เฮาลองฮับฟังว่า ชีวิตของคนเฮานี้เนี่ย เป๋นสิ่งตี้มีความเปลี่ยนแปลงอยู่ตลอดเวลา โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็ได้อู้จ๋าปอมาสมควร แล้วขออนุโมทนาบุญ โยมแม่ศรีพร เหมมาลัย เปิ้นได้ทำบุญตานปูนจ้วยตังวัดทุ่งปากเกร็ด จ๋ำนวนสองถุง สองแก่น เป๋น 200 ปุญญาบารมี และก็มีเด็กหญิงบุญญาตา ขาววงศ์ ได้ทำบุญเนื่องในคล้ายวันเกิดในวันตี้ 23 กุมภาพันธ์ ในวันพรุ่งนี้ ขอหื้อมีแต่ความสุขความเจริญเด้อ เอาละ โยมป้อโยมแม่ท่านผู้ฟัง ต๋อนนี้ วันนี้ป้อหนานเปิ้นติดธุระเนาะ ต๋อนนี้สามารถโทรศัพท์เข้ามาได้เด้อ ตี้เบอร์โทร 0631639950 0631639950 โทรเข้ามาได้ เปิ้นเป๋นอย่างใด เฮาจะไปเป๋นอย่างเปิ้น หันเปิ้นบ่ดี หันเปิ้นเนรคุณอย่างอั้นอย่างอี้ ติดเหล้าติดยา แต่เฮาหันแล้วเฮาอย่าเป๋นอย่างเขา หันเปิ้นเป๋นเศรษฐีมีเงินมีทอง เฮาจะไปอิจฉาเปิ้น ก็เพราะว่าเฮานั้นมีบุญญาวาสนาสั่งสมอดีตชาติมาบ่นัก แต่เฮาตั้งใจ๋ทำปัจจุบันนี้หื้อดีตี้สุด 0631639950 วันนี้ผู้ติดต๋ามก็คือมีตังแม่จูนศรี พลาซ่า แม่ทองคำ ที่วงคำ สาธุ ฟังอยู่นะเจ้า ชัดเจนดีเด้อ อยู่ฟังเฝ้า เศร้าหินสีบัวบานเนาะ แม่ทองคำ แม่จันเพ็ญ คำโพธา ฮับฟังเด้อ สาธุ สาธุเนาะ ใผจะอู้จ๋า แม่ประกายพฤกษ์ แม่ครูกัลยา ฮับฟังอยู่เด้อเจ้า สาธุ อนุโมทนาบุญเด้อ 0631639950 ใผจะอู้จ๋า แม่ปิดวิทยุก่อนแม่ เจ้า ปิดแล้วเจ้า เจ้า ถ้าโทรติดอะ เจ้า แม่ เจ้า ไหว้สาเจ้า ฟังอยู่เด้อ วันนี้เก็บกาแฟมาเจ้า อ๋อ ดีกั๋น ดีกั๋น เจ้า เจ้า อนุโมทนาบุญตวย สักวันแม่จะขอตี้อยู่กับอันเลขตี้วัดน่ะ แล้วแม่จะส่งกาแฟไปหื้อนะ ได้ ได้ก่ะแม่ แม่จะส่งเมื่อใดก็บอกมาเด้อ จ้า ถ้าแม่จะส่งก็เนาะ บ่าเดี่ยวนี้ช่วงนี้แม่ยังบ่ว่างอะนะ พูกก็บ่ได้อยู่พัฒนา วันฮือก็จะตะสรงน้ำพระธาตุเจ้า อ๋อ ตี้วัด บ้านแม่เขาก็ยังมีงานสรงน้ำพระธาตุเนาะ ช่วงนี้มันยังบ่ว่างเนาะ ห้าเป็งวันมาฆะเนาะ เจ้า เจ้าแม่ เจ้า ถ้าแม่โทรไปฮับของแม่เน่อ แล้วแม่จะเอาเบอร์ เอาตี้อยู่นะ เจ้า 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 ขอบคุณครับ อนุโมทนา เจ้า สาธุเจ้า 0631639950 0631639950 ใผยังบ่ไปอาบน้ำอาบท่า อากาศเปลี่ยนแปลงเด้อ โยมป้อโยมแม่ เมื่อเจ๊าเย็น เมื่อตอนหยังมาฮ้อน ร่างก๋ายของคนเฮา บางคราวบางคราวปรับสภาพบ่ตัน อย่างกับวันนี้ไตต๋อนเมื่อแลง 16 องศาว่าเนาะ เจริญพร เจ้า สาธุเจ้า โยมฟังอยู่ตี้เมืองฝางชัดเจนดีนะเจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า แม่อนุโมทนาบุญเด้อ ฝางเป๋นจะไดพ่อง เจ้า สาธุ ฝางเย็นก่อแม่ เจ้า ชัดเจนดีเจ้า เจ้า บุญรักษาเจ้า 0631639950 0631639950 0631639950 อนุโมทนากับโยมป้อโยมแม่ตี้ฮับฟังอยู่ตางบ้านเด้อ ตี้เปิดวิทยุตวยเนาะ เจริญพร ไหว้สาเจ้า แม่ แม่มณีวัน พิเคราะห์งาน อยู่แม่อาย อ๋อ อยู่แม่อายกาแม่ เจ้า ฟังชัดเจนดีเนาะ ฟังน้ำบ่อสาวากาแม่ แม่ฟังน้ำบ่อสาวาเจ้า เจ้า ฟังแล้วเป๋นจาใดพ่อง มีสาระดีเจ้า เจ้า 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 บุญ แม่ก่ำลังได้ฟังนี่นะ ก็เตี้ยแม่ฟัง อันนี้อันพระอะหยังเจ้า เอา ตุ๊เจ้าทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ อ๋อ หนองหานเจียงใหม่นะกะเจ้า เจ้า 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 อ๋อ เจ้า แม่เกยมาแอ่วตังเพก่อฮา บ่ได้ไปเจ้า แต่ก่อนนี่มีครูตี้เกยมาสอนตี้โฮงเฮียนชุมชนบ้านคายนะ ก็อยู่หนองหานน่ะ เจ้า หนองหาน เจ้า มันมีหลายหมู่บ้านเนาะแม่เนาะ แม่ หลายหมู่บ้าน บ้านคายเขานี่ก็มีคนมาอยู่อยู่ เจ้า แม่อยู่แม่อาย แล้วอยู่ตำบลแม่นาวางตี้นะ อ๋อ แม่อายนี่ เจ้า แม่เข้ามาหัน เข้าปากตางสันโค้งเข้ามาหัน โอ้ อยู่อำเภอแม่อาย ได้แม่มาอาย ตำบลแม่นาวาง เจ้า ตำบลแม่นาวาง ใต้แม่มาอายเนาะ ฮะ ใต้แม่มาอายมันก่อ แม่อายนะ แม่อาย แต่ใต้แม่มาอายนะ แม่มาอาย เกยมาแอ่วก่อเจ้า เกยไปสมัยเป๋นเณรไปอบรมตี้วัดหยังก่อ ต้าตอนเหรอ ต้าตอน อ๋อ แม่เขา ต้าตอนมันยังเลยเข้าไป แม่เขาแยกออกมา ตี้เข้าของปากตางสันโค้ง แม่อยู่ อ๋อ วัดศิลาอาสน์ไทยนู่น อ๋อ เจ้า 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 บุญรักษาเด้อแม่เด้อ อ้าว เจ้า ไหว้สาเจ้า เจ้า อ้าว โทรมาเด้อ ใผโทรมา โทรมาได้ 0631639950 650 ของใผเนาะ 0631639950 วันนี้บ่ได้สนทนาธรรมกับป้อหนานสายัณเด้อ ถ้าได้สนทนามันจะแตกไปแหมหลายอย่าง ในสิ่งตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้ โยมป้อโยมแม่ท่านผู้ฟัง ใผจะร่วมทำบุญ ปรับภูมิทัศน์ หื้อกับวัดกับวา ก๋านล้างขางขว้าง วัดวาอาราม ใจ๋ต๋นตั๋วตุ๊เจ้าอยากจะทำคอนกรีตสแตมป์ หื้อมันดูสะอาดสะอ้าน โยมป้อโยมแม่ ตี้จะมาวัดมาวาหันแล้วก็มีความจื้นต๋า หันแล้วก็มีความร่มรื่น มีความสุขใจ๋ สมดั่งกำว่า วัดเป๋นตี้เปิ้งตางด้านจิตใจ๋ของคนเฮา 0631639950 บ่ใจ้ 99 แค่หมู่เด้อ เจริญพร ฟังอยู่นะเจ้า แม่ เจ้า ฟังอยู่เจ้า แม่ฟังอยู่ไหน แม่ทิพย์ พิธีการสาธารณะเจ้า อ๋อ แม่ย้อยนี่เนาะแม่เนาะ เจ้า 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 ให้ เจ้า ก๋ำลังใจ๋ต้านแม่ เจ้า อนุโมทนา วันนี้หยังเสียงเบาแม่นี่ แม่บ่ค่อยสบายมาได้หลายวันแล้ว อ๋อ เจ้า เมื่อยกาแม่ เจ้า มันเป๋นไข้หวัดธรรมดาเนี่ย ไปหมอตรวจดูแล้วว่ามันได้เป๋นไข้หวัดไข้เจ็บเจ้า อ๋อ เจ้า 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 กิ๋นยาเด้อ เจ้า เจ้า จะไปหื้อจิตใจ๋ป่วยเด้อแม่เด้อ เจ้า จิตใจ๋บ่ได้ป่วย เจ้า เอาธรรมะเป๋นตี้เปิ้งอย่างเดียวเจ้า เจ้า บุญรักษาแม่ เจ้า เจ้า 0631639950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  โยมป้อโยมแม่ ในช่วงนี้อากาศมันฮ้อนๆ หนาวๆ บางครั้งบางคราว คนตี้มีโรคภัยไข้เจ็บ ก็หื้อระมัดระวังสุขภาพร่างกายของเฮาตวยเนาะ บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาก็ต้องศึกษากั๋นได้ 0631639950 บ่มีใผโทรมาละก้า ตี้จะอู้จะจ๋าเนาะ 0631639950 เอาละ โยมป้อโยมแม่ บ่มีใผ ตุ๊เจ้าก็จะวางลงเด้อ ต้านอาจ๋ารย์มีสปอตก็เปิดสปอตได้เด้อครับ ผมเอาไว้จะอี้เนาะ วันพูกเฮาก็มาอยู่กั๋นใหม่เด้อ โยมป้อโยมแม่ต้านผู้ฟัง วันนี้ขอหื้ออยู่ แม่แดงเนาะ เอาแม่แดง จะปิ๊ก เจ้า คนเฒ่ามันลืมเบอร์ เจ้า กดอะหยังไปยังบ่ฮู้ กดแต่ขี้อะ ขี้ลืมยายอะ แม่อะ ธรรมดาก่ะแม่ มันบ่ใจ้เหมือนแม่หนุ่มเมื่อใดล่ะ 76 อะ ดีแล้ว ได้ เจ้า ขนาดนี้กั๋น ฟังต้านอยู่จะเล่าเน่อ เจ้า เจ้าแม่ ได้ เจ้า เจ้า ฟังอยู่ตลอด ใค่โทรก็โทร ก็บ่ใค่ติด มือก็บ่ใค่แน่น เจ้า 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 บุญรักษาเด้อ ไหว้สาเจ้า เจ้า เออ แม่วลีมาหันโทรมา แซว ใผก็ โอ้ แม่วลี เจ้า เจ้า อ๋อ เจ้า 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 แม่อนุโมทนาบุญเด้อ 0631639950 0631639950 เอาละ บ่มีใผ ก็จะวางลงเต้าอี้เด้อ อายุ วัณโณ สุขัง พลัง วันพูกมาฟังกั๋นใหม่เจ้า